సో ఫస్ట్ 6 ఇయర్స్కి ఎంత 6 into 10% ఈజ్ టు 10 into 12% ఈజ్ టు 12 into 15%. సో మనం ఏం కనుక్కోవాలి, ఇన్వెస్ట్మెంట్ కనుక్కోవాలి, రైట్. చూడండి ఇప్పుడు ఇక్కడ ఎంత వస్తుందమ్మా, 62 63 అంటే 1:2:3. బట్ ఇక్కడ గుర్తుపెట్టుకోండి, మనకు రేట్ ఆఫ్ ఇంట్రెస్ట్ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు ద ఇన్వెస్ట్మెంట్. అంటే మనకి ఇన్వెస్ట్మెంట్ తగ్గించినా రేట్ ఆఫ్ ఇంట్రెస్ట్ పెంచినా కూడా మనకు సేమ్ సింపుల్ ఇంట్రెస్ట్ వస్తుంది కదా. సో అలాంటప్పుడు ఏం చేయాలి, ఇన్వెస్ట్మెంట్ ఇన్వర్స్లీ ప్రపోర్షనల్ కాబట్టి 1/1 ఈజ్ టు 1/2 ఈజ్ టు 1/3. దీనికి ఎల్సిఎం తీస్తే ఏమొస్తుంది అంటే 6 వస్తుంది. అంటే 6:3:2 ఈజ్ ద ఆన్సర్. వాట్ ఈజ్ ద ఆన్సర్? 6:3:2 ఈజ్ ద ఆన్సర్.